네버버 안녕. 안녕. 추워. 너무 춥다. 네버버. 자, 인사 여기서 네. 인사할게요. 하나, 둘. 안녕하세요, 아이들입니다. 와, 드디어 2016 아이들 월드 투어 싱코페이션 서울 공연의 둘째 날이 밝았습니다. 네, 어제 첫 공연을 이제 무사히 잘 마쳤는데요. 어제 어떤 네버버 있나요? 아는데 진짜 다 왔네. 헐, 어제 잘 잤어요, 그러면? 그래요? 우리 떨려서 못 잤는데. 뭐 짰는데 네버버가 됐구나. 신나서 못 잤는데. 오셨던 분들은 입이 간질거리시겠지만 오늘 처음 온 네버랜드를 위해서 비밀 유지 부탁드린다고 여기 써져 있는데요. 네. 네버버 어쨌든 스포했던데. 그니까. 그게 봤는데. 엄청난. 하지만 알고 봐도 밝혀주고 싶어. 곡 순서는 그래도 스포 안 했던 것 같은데. 안 했던 것 같아. 곡 순서 했어요. 스포 안 했던 것 같아. 했어요. 했어요? 했어요. 누가 했어? 전체 다 나왔어. 근데 괜찮아. 네버버끼리만 했어. 아, 오케이. 일단. 그걸 하지 말라고 네. 네, 처음 무대 섰을 때 엄청 떨렸는데 네버랜드가 크게 호응해 주셔가지고 잘할 수 있었던 것 같아요. 그래서 오늘 온 네버버도 크게 호응해 주실 거죠? 네, 오늘 공연도 저희가 진짜 열심히 준비 많이 했거든요. 네. 뭐, 스포 됐을 수도 있지만요. 싱코페이션이라는 타이틀에 또 걸맞는 그런 무대를 보여드리겠습니다. 네. 근데 뭐 어제 왔던 네버버도 있고 오늘 처음 오신 네버버 있어요? 오. 그럼 어제보다 다들 더 재밌을걸? 그러니까 다들 컨디션 어때? 좋아? 모르겠는데요. 컨디션 좋아요? 좋아요. 그럼 오늘 무대도 찢을 수 있어요? 예. 굿띵. 굿띵이네요. 굿띵이네요. 네. 그럼 저희 원미어 제대로 해볼까요? 월미업. 네. 저희 셋다문은 최근에 빠질 수 없는 곡 시작합니다. 먹게요. 됐어요. 오늘도 아침에 입에 바늘 물고 똑같이 하루 시작하던 한숨에 말썽을 치고 비고 스마트 소리라면 어느 꿈에서 만난 그때 일이 지나치고 나를 그대를 보고 말야 노래도
아따찌잖아요. 아따찌. 아따찌입니다. 네, 아따찌였습니다. 그리고 진짜 어제 좀 사실 사연책이 달랐잖아요. 오늘 이렇게 아따찌에서 시작하니까 또 떼창면서도 되고 분위기도 띄워지고 저는 너무 좋았습니다. 네버버 좋았어요? 네, 그러면 네, 그렇습니다. 네, 네버버 그러면 본 공연 때도 이렇게 크게 같이 불러줄 거죠? 저희 노래는 네버버의 목소리가 들어가야 완성이 되거든요. 그래서 이따가 잘 부탁해요. 네. 오늘 멋있는 무대 진짜 많아요. 아마 본 공연 시작하면 네버버 목소리 저절로 나올 거예요. 기대 많이 하셔도 됩니다. 좋습니다. 네, 너무 멋진 무대를 쉴 틈 없이 꽉꽉 담아왔으니까요. 긴장하시고 지금 이 시간에 여러분 몸 제대로 풉시다. 네, 마침 다음으로 준비된 곡이 몸 풀기에 딱 좋은 곡이거든요. 우리 네버버 준비됐나요? 어머, 왜? 들어볼까? 다음 곡 가볼게요. 엄마 주세요. 오케이. 아니 네버버 본 무대 때는 더 크게 불러야 돼요. 여기 근데 이 잠실 모든 주민들이 다 들을 수 있도록 알겠죠? 그래요. 할 수 있어요. 아 근데 중간에 제가 발견했어요. 뭘 또 뭐야? 오늘 아바타가 엄청 많아요. 아바타 있어요. 아바타 어디 있어요? 저기도 있어. 그러네. 저 엄청 아니, 많아. 아니 오늘 엄청 나 잘 꾸몄다. 오늘 나 완전 꾹꾹하다. 꾹꾹꾹. 아 귀여워. 확인해줘. 어디 있어? 꾹꾹꾹 볼 거예요. 꾹꾹꾹. 이따가 본 공연대 한번 잡아도록 하겠습니다. 다 좋아요. 기억해주세요, 카메라 감독님. 이따가 나 한번 잘 잡아? 연결해볼게요. 오늘 완전 꾹꾹꾹이야. 와, 근데 좀 꾸몄다, 내가보다 다. 오. 멋있는데? 지금 우리보다 멋있는 것 같은데? 귀여워. 귀여워. 네버버 어때요? 즐거우세요?
저희도 네버버 덕분에 너무너무 즐거워요. 네. 오늘도 맞습니다. 어제도 저희가 해봤는데, 오, 일단 장난 아닙니다. 네. 이게 좀 쌀리스도 그렇고, 조금 많이 재밌고, 또 엄청 달려듣기 때문에, 아무튼 네버버는 이 산책 끝나고도 물 꼭 마시고, 왜냐면 떼창은 계속 해야 되기 때문에, 그 체력을 보충하고, 이따가 보야 돼요. 알겠죠? 네. 네, 저희 이제 사운드 체크가 한 곡밖에 안 남았는데요. 네버랜드 듣고 싶은 노래 있어요? 네버랜드. 네버랜드가 네버랜드 정신력이 누가 진짜 세뇨리따라고 말했어요. 그래? 진짜 한다니까. 나 진짜 들렸어. 그쵸? 저절로. 세뇨리따. 영어가 세뇨리따 좋아. 아 그럼 세레다 야 쌀이라도 해줘 그러면 그래. 세뇨리따 빠빠빠빠빠빠빠 세뇨리따 그래도 아니야. 반응이 없네 진짜 세뇨리따 알고? 언제 했지 우리? 저번에 했어요 우리 얼마 안 했는데? 세뇨리따. 우리 일본. 아 일본 것도 했어요 네 맞아 노래가 너무 이제 많아져가지고 사실 이제 어딘가에서 또 넣고 어딘가에서 뺄 때가 있어서 여러분 우리랑 항상 함께 해줘요. 맞아. 세뇨리따도 꼭 언젠가는 이렇게 맞아. 중간중간 할 거예요. 이번에도 진짜 아쉽게 빠진 곡이 많았어가지고. 맞아요. 우리 곡이 너무 많아서 하나 고르기 너무 어렵죠? 네. 근데 여기서 다 할 수 없으니까 이번 공연 때 기대해 주세요. 네, 그러면은 우리 사운드 체크 마지막 곡 네버랜드랑 가장 크게 놀 수 있는 곡으로 준비했는데요. 가볼까요? 네. 핑카! 역시 킹카를 좋아하군 지금 무섭겠지만 내 여기 언니가
즐겨주시죠. 본 공연에서도 이 에너지 쭉 이어가 볼게요. 좋아요. 지금 사운드 체크라서 좀 짧았지만 네버랜드랑 이렇게 가까이 시작할 수 있어서 너무너무 좋은 것 같아요. 오늘 마지막 날이니까 더 재밌게 즐겨주세요. 알겠죠? 네. 본 공연 때는 지금보다 더 크게 더 많이 따라 불러야 해요. 네. 네, 너무 아쉽겠지만 저희 이제 본 공연 준비하러 빠지겠습니다. 여러분 우리 이따 봐요. 네. 자, 안녕. 우리 마지막에 올라가서 인사할게요. 가볼게요. 이따 봐요. 하나, 둘, 아이, 감사합니다. 지금까지 잘 들었습니다. 이따 봐. 밥도 잘 챙겨 먹고 물 마시고. 그래, 물 많이 마셔야 돼. 그래도 어제보다 시원한 것 같아요. 응, 맞아, 이따 어제 보자. 너무 더웠어. 진짜 이따 봐야 돼. 먹좀 풀어요, 뭐. 물 많이 마셔. 물 많이 먹어, 많이.